নে কাফিন নিবে। ই মিছা মাত মাতলি কিলা বে? তুই কাফিন নি কইছস কেনে? এ, তুই চুরে বলে আমি, এই, ও মাই গড। তুই কাফিন নি কইছস কেনে? আমি আগে ওগুরে আসলাম, ওখানে ওগুরে খেলাইমু আমি। এ, চুমকি গো। ও, মায়া করিস না। দে আমারে, দে আমারে, আমি মারবো। ঠিক আছে, তাইলে আগে আমারে দে, আমি মারি। এ কামাল ভাই, তোরে তো আমি গুটি দিলাইছি, তুই কান্দিস না হে, আমার লগে খেলাইছ যাইস না হে। ঠিক আছে, যাইতাম না। আগে ক, তুই আমার লগে চুরামি করতে না? না, না, আমি তোর লগে চুরামি করতাম না। খেলাইলা, খেলাইলা হে, কান্দিস না। ঠিক আছে, তাইলে আমি আবার প্রথম থেকে মারতাম। ওর, ওর আমি মারমু। ওই দেখিস আমি কিলা মারি। চুরামি করিস না হে। চুরামি করতাম না, দেখিস কিলা মারি। আচ্ছা। ওই দেখিস কিলা মারি। বিসমিল্লাহির রহমানির রহিম। কুত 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 কুত। তাকে ফাড়া মারলে শেষ কিন্তু। মারতাম না, মারতাম না, মারতাম না, মারতাম না। কুত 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 কুত। আস্তে, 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 আস্তে। ওই, দে, দে, দে। কখন শেষ কিন্তু, কখন শেষ কিন্তু। তুই ওগুরে ফাড়া মারি দিছস, ওগুরে, ওগুরে। শেষ, হাছা, হাছা কইরাম। আল্লাহ কসম, আল্লাহ কসম আমি তো ঘর থেকে ওগুরে আইছি বে, আমার ঘর তো ওটা। না বে, তুই ওবাদি যাইতে বে, তুই এবাদি গেছস কেনে বে? ওই দেখ চুমকি, আবার মিছা মাতি লইছস, আবার মিছা মাতি লইছস। আমি খেলতাম না তোর লগে। যা, তুই আমরার বাড়ি থাকি বার অইয়া যা। যা, আমরার বাড়ি থাকি বার অইয়া। চুর, চুর, কুনানো খালি চুরামি করে, আমি খেলতাম না। এ কামিনী, এ কামিনী, এ চুমকি, কান্দিস না বে, কান্দিস না। আচ্ছা, যা, দিলাইছি, দিলাইছি। যা, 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 যা। শেষ, শেষ, শেষ। আমিও দেখা দিমু, আমিও দেখা দিমু, কিলা মারস, বার। কাল চুরামি বদদোয়া দিবে না, বদদোয়া দিবে না। বদদোয়া তো দেখতাম, দেখতাম আমি। আল্লাহ শেষ, আল্লাহ শেষ। শেষ, শেষ, শেষ। চল, কুত, কুত, কুত। শেষ, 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 শেষ। তোর কুত্তা, কুত্তা শেষ হচ্ছে না। শেষ, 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 শেষ। শেষ। কামিনী শেষ। শেষ। আমি জানতাম না তুই আমারে বদদোয়া দিছস কেনে, তার লাগি, তার লাগি। এই, এ, কাফিনে, কাফিনে, তুই আমারে বদদোয়া দিছস কিতার লাগি, ক। এ চুমকি, এ চুমকি, আমার গেঞ্জি ছাড় বে। ইটা আমার আম্মায় কিনে আনছইন, বাসার থাকি আনি আনছইন। এই ছাড়, ছাড়, আমার আম্মায় কিনে আনছে, আমার বাসা। তুই একটা কামড় দিলে নি। এই, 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 কামড় দিতে হবে, কামড় দিতে হবে। এই, ইনো কিতা লাগাইছো তুমরা? ইয়াল্লা, ও শয়তান বেটি, শয়তান বেটি। তুই শয়তান বেটি কইবে না, আমার আম্মা। এ, তোর আম্মা। ওই দেখ, আমার আম্মা এরা তোরা গাইলে খাওয়াবে। ও আম্মা, আম্মা গো, ও গেরান হে খেলায়, তে খাট্টুস আমি করছি না, নি চুরি করছে, ও ঘরো আছলো না, ও ঘরো ফাড়া মারি গেছে। এ চুমকি, মিছা মাতিস না। ও চাচি, আমি না গো, তাই চুরামি করছে, খালি চুরামি করে, এই, মুখ বন্ধ কর, মুখ বন্ধ কর। চুমকি কারে ডাকস? কেনে গো, তাইরে? কেনে, ইগুরে তুই চুমকি ডাকতে কেনে? ইগুরে ভাবি ডাকতে। হ্যাঁ? এই বেটি, এই, তুই অইলে ই বাড়ির বউ, হি? ই পরপুরুষর লগে তোর খেলার দরকারটা কিতা? কিতা লাগি? পরপুরুষ কিতা গো আম্মা? হায় রে হায়, আমি তো ভুলি গেছি রে। আমি তো ভুলি গেছি যে বেদিশা এগু আনিলিছি। ও চাচি। এই বেটি, এই অনো উবা। চাচি। অনো উবা। ও চাচি। কিতা? এই আমার বন্ধু, চুমকি আমার লাগে। জুতা লইয়া লালি চাইরটা বাড়ি মারমু নাকে মুখে। কিতা মাতো? কিতা মাতো? কিয় বন্ধু? তাই এখন আমার ফুয়ার বউ। তোর লগে আমি খেলতাম না, চুরা চুরা করে না। আরি, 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 তোর দাদারও তো লম্বা দাড়ি। এ, তোর লগে আমি খেলতাম না, তোর লগে আরি, আরি, তোর বাপর এত খালি লম্বা দাড়ি, তোর দাদার দাড়ি, কচুর দাড়ি, দাড়ি, দাড়ি। এই বেটার ফুয়া, মুখ বন্ধ কর, কিতা মাতিরে বুঝিয়া মাতরে নি? কিতা লাগাইছস? আমার ফুয়ার বউর বাপ তুলিয়া গালাগালি করে, উনকা বেবাটর ঘরর বেবাট, মুখ বন্ধ কর। আর আরো কার কথা, আইজ সিধা অন থাকি বারইয়া যাইবে না নি, আর কুনুদিন আইয়া ই বাড়িত ফাড়া মারবে না। এ, ও চাচি, তুমি এক কাম করো রে গো, অনেক সময় গালাগালি করছো, অখন নানি তুমি যাওগি। হ্যাঁ। চুমকির লগে আমার খেলা রইছে, কারণ আমি জিততাম। এই চুর, চুর, আমি তোর লগে খেলতাম না। কইছি না নি, আরে, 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 তোর দাদা লম্বা দাড়ি। ও মা, ওগুর লগে আমি খেলতাম না গো, খালি। কেনে খেলতা না? খেলো গো মাই, খেলো। খেলতাম না। গাঁওত মানি যা বেটাইন আছইন, সব ডাকিয়া নিয়া কুতকুল খেলো, কুনু সমস্যা নাই। মাইনষে দেখিয়া কইবো, "কিতা গো, এমন এক ফুয়ার বউ ঘরো আনছো।" ফুয়ার বউয়ে বেটাইন ডাকিয়া আনে বাড়িত আনিয়া খেলে। বাপ রে বাপ, আমার মান ইজ্জত যা আছে সবটা বাড়ি গেল। এবার মুখ বন্ধ কর। এবার কি? বাড়ি যা। ও চাচি, কইরাম না, যাওগি, যাওগি, তুমি গেলে কি না, তেই আমি খেলমু গো। এই, বুড়া উড়াইতে বাইরে, বাইরে যখন বাগড়ে দিবে, তো বালা মানষর লগে কইরাম, তাকে হাত তুলাইস না, যাগি। যা বাড়িয়া। যাস না। যাইতাম না। এই যাইরাম গি গো, যাইরাম গি, হুনো, আমরার বাড়িত যাইতা না নি? দেখবা, তখন আমিও তুমারে আমরার বাড়িত ঢুকবার দিতাম না, বার করি দিমু। আর হুন গো চুন্নি, হুন, আমার লগে চুরামি করতে নি? মিজাজটা ওলা খারাপ অই। এই, যাইও, আমরা বাড়ি যাইও। দৌড়ে বাড়ি। কাফির, কাফির। এ, তোর জুতা আছে নে? এ, বেটি, দিলায় নি গো মাই? বেরো যা। বেরো যা। মিজাজটা ওলা খারাপ করে রে। যাইতে না নি করো? মিজাজটা ওলা খারাপ, ও রাখি আমি কি মুসিবতর মাঝে আছি। না, ইলা বইলে অইতো নায়। মাই গো মাই, ঘটকে যেমনে কইলো দেখাত গেলাম গিয়া। আমি একবার তা মাতাইছি না, দেখিয়া উনিয়া ভালা লাগছিল গতিকে। এখন তো দেখিয়ার আমার ফুয়ার জীবনটা নষ্ট অইযিবো। কিতা করতাম? না, ফুয়ার বউ বিদায় দিলাইতাম। ফুয়া বিয়া দেওয়া লাগবো না, আমার ফুয়ার ভবিষ্যৎ নষ্ট অইযিবো। যেলা পারি তাইর বাপরে খবর দিয়া আনিয়া এরে বিদায় দিলাইতাম। যেলা হোক। এ, কিতা অইছে গো? কুত্তা গো, কুত্তা গো, অন্য নারী পিছ ধরে কুত্তা গো। রাস্তা ওলা খারাপ, এ বেটি, তুই পিছে দিতে আমার দরকার, তুই, এই। কুত্তা গো, কুত্তা আইবো, কুত্তা আইবো। মিজাজটা ওলা খারাপ, তুই পিছে দিতে আমার দরকার কিতা গো ভাই, তুই ঘরে দিয়ে গেলে না কেনে? দোলনা এর আগে দিত তুমি। এ কাজটা দেও, আবার দেখি যাইয়া। আল্লাহ মাবুদ, এমন এক আপদ গোছাইয়া দিছে তাই বাপরে আমার। কই যাস? হুন রে বাবা, আমি ওই যে তোরেও থইয়া, আমি তো যাইতাম পারি না, কারণ আমি আর একটা চিন্তাধারা আছে, কই তোরও কুনুবায় লাগাই দিলে, এক উছিলায় বিয়ার দাওয়াতও দিলাইলাম, আর তোরও গড়িয়াট লাগিল, কিন্তু কতবায় কইনা দেখরাম, আইজ না কাইল, কাইল না পরু কইতে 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 আর অর না, এর লাগি আর বার চাইরাম না, আইজু যাইগি। আব্বা রে বা, ইতা মাত বাদ দেও, আমার চিন্তা করিও না। আর যদি বেশি ইয়ে করো, আমি কিন্তু যাইমুগি। আর দেখবায় 5 বছরর মাঝে ই সাইডে দিয়া আইরাম না। আরো 5 বছর বাদে তুমি আইতায় নি? কেনে, তোমার বিয়ার বয়স অইছে না নি? আরো 5 বছর বাদে যদি তুমি আইয়া বিয়া করো, তোমারে কেউ কইনা দিব নি? এখন কিতা বিয়ার বয়স অইছে না নি? অখনো তো মোটামুটি বিয়ার বয়স থাকি একটু আপ অইগেছে। আরো 5 বছর বাদে বুঝরায় নি তুমি কই যাইবায়? তে আর আব্বা অত দেরি করায় কিতার লাগি? যেছাতা এখনগু আনলিতায়, থইয়া যাইতাম, তোমায় রান্দা বাড়িয়া করিয়া খাওয়াইবো নে। আর কিতা? এ বেটা, আমি কিতা আমার খানি লাগি অতা ঠেকাত নি, রান্দা বাড়ার মানুষ লাগবো? আমি তো আমার চিন্তা করাম না, তো চিন্তা করাম তোমার কথা। তুমি 5 বছর বাদে দেশো আইছো, অউ চিন্তা করাম বিয়া এখান দিয়া দিলে অন্তত পক্ষে বছরে বছরে অগুর টানে আইবায়। আমার আর ইতা জ্বালা যন্ত্রণা আমার সহ্য নাই, ইতা তুমি তোমার সেমটো বুঝছো নি, ইতা আর আমার মাথায় ও আব্বা, আব্বা, আমার কথাটা হুনুক্কা। আমি যে বছরে বছরে ইনো আইতাম, ইনো আমি ব্যবসা বাণিজ্য করছি না নি? কষ্ট মষ্ট করি আমি ব্যবসা বাণিজ্য জুড়াইছি। আমি কিতা অনো আইমু নি হগুন ফালাইয়া থুইয়া? কান্দো জুয়াল তুললে এমনেউ রে ফুত বছরে বছরে আইবায় নে, বুঝছো নি? হুনো, তুমি যে হিনো হকলতা করছো, তুমি তো হনো সেটেল অইযিবায় নে। হনো মানুষ রাখো, মানুষ রাখিয়া তো মানষরে সমঝাইয়া দেও, আর তুমি দেশো আইয়া তোমার অতা সমঝো। দরকার মাঝে মাঝে যাইবায় নে, গিয়া হিসাব কিতাব আনবায় নে, আনিলে তারার লগে ফোনে কন্টাক্ট করি, ইতা তো ব্যাংকিং কারবার, ব্যাংকো কারবার সারিলিতায় পারবায়। আচ্ছা রে বাবা, ইতা মাত বাদ দেও। অখন তুমি বেদি যাইতায়, দেরি অই যায়। এক কাম করো, যাও। আর যদি পারো, চুমকি কুতারে লগে করি আনিও, বইন কুতারে বাক্কা কদিন ধরি দেখছি না। আইয়া 2 দিন থাকবো নে, বেড়াই উড়াই গেল। যাইতাম তো রে ফুত, ঠিক আছে। আমি অউ চিন্তা করাম, সিধা সাদা করি উঠারে। দিলাম তো বিয়া শাদি, এখন আকল করি চলতে পারবো নে, সংসারে অইতে পারবো নে, কারণ কত আকলদার অকলরও ঠিক মতো সংসার টিকে না। আব্বা, আমি একটা কথা কই। আমার জানা মতো ভাইসাব, মানে ছোট বইনর জামাই, তার তো ভালা একটা মানুষ। আর মাওয়াইসাব, মাওয়াইসাব খুব ভালা মানুষ। ইতা লইয়া চিন্তা করা লাগতো না। চিন্তা তো অইলো আমরা সিধা বিধা বইন কিতা। আরে তাই যদি একটু মানষর লগে না চললে না রে ফুত, মানষর মুখ দেখিয়া, সামনা দেখিয়া, বুঝছো নি? মানষরে বিচার করা ঠিক না, মানষরে চিনতেই লাগে, মানষরে। ভালা লাগে না, দোকান লাগাই দিছি। কই বাড়িত যাইগি, গিয়া কত সময় রেস্ট লইয়া, খাইয়া দাইয়া আবার আইয়া দোকান খুলমু। ইয়া, ও বক্কুর ভাই, হ্যাঁ? তুমি না নি এক কাম করো, তোমার বাড়িত না নি তাড়াতাড়ি যাও, নাইলে চুমকিরে মারিলিবো। কে মারিলিবো? তোমার আম্মায় বা। কেনে? ইয়াল্লা, আমারে গালাগালি কইরা নি, হ্যাঁ। আমারে গাত ধরি বার করি দিলাইছইন। চুমকিরে মাররা, মনে হয় মাররা। হ্যাঁ? চুমকিরে মাররা? না, না, চুমকিরে আম্মায় কুনু সময় মারতা নায়। আম্মায় চুমকিরে সব সময়উ মায়া করইন। না, না, অখন মারবা বা। কারণ তাই তো আমার লগে নানি, কুত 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 খেলছে নানি। কারণ এর লাগিন আমারে গাইলে চাচিয়ে বার করি দিলাইছইন। মনে হয় তাইরে মারবা। হায় রে কামাল, তুই যে সিধা, এখনো অউ সিধাউ রইলে। আমার আম্মায় কেনে আমার বউরে মারতা? আমার আম্মায় তান বউরে খুব মায়া করইন। আর ইগুরে নানি, তাইন তানর নিজর একবারে ফুড়ির লাখান দেখইন। ইগুরে যে সময় তাইন মাছ বাছইন, বাছিয়া মুখো তুলিয়া খাওয়াইন, এরপরে গোসল করাইয়া দেইন, ইগুরে লইয়া খেলাইন দেলাইন। ও, অখন তুই আমারে যেখান হুনাইরে, ইতে অইলো গিয়া এমনে কইরে, এমনে হয়তো তোরে এমনে হুনাইছইন। এ বক্কর ভাই, বুঝিলাইছি, তোমার বউর লাগি তোমার মায়া নাই। বাড়িত যাও বা, বাড়িত যাও, গিয়া দেখবা নানি চুমকিয়ে কান্দের। আচ্ছা, ঠিক আছে, আমি তো অখন বাড়িত যাইরাম। গিয়া যদি দেখি চুমকিয়ে কান্দের, তে তো চুমকিরে আমি সান্ত্বনা দিমু। আর যদি দেখি চুমকিয়ে কান্দের না, তুমি মিছা মাতছো, তে কিন্তু তুমার বিচার অইবো। না, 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 ও বক্কর ভাই, ওই দেখো, আমি জিবরা ছইয়া কইরাম, আমি মিছা মাতছি না বা। ওই, তুই তো জিবরা ছইয়া কইরে, মিছা মাতার কথা নায়, কানতেও পারে, ইগুর উপরে কুনু ভরসা নাই। ইগু অউ কান্দে, অউ আসে, আমারে কইয়া দিছিল চকলেট লইবার লাগি, আমি চাইরটা লইছি ফাড়ো, আমি এগুন নিয়া দিমু। আচ্ছা, তুমি যাওগি, আচ্ছা। আমিও যাইরামগি বাড়িত। যাওগা। ওকে। সালাম আলাইকুম। ওই দেখা যায় তাল গাছ, ওই আমাদের গাঁ, ওইখানেতে বাস। আল্লাহ, কি মুসিবতর মাঝে পড়লাম। কিতা যে করতাম, একটা কথা কইয়া দিতো আছিল না রে। এ, কিতা অইছে গো? কান্দিরে কিতার লাগি? আম্মা গো, আম্মা, তুমি কিতা হাছাউ আমার আব্বার লগে আমারে দিলাইবায় নি গো? আমি যাইতাম না গো, তুমারে আমি ফান ধুইয়া দিমু, গুয়া কাটিয়া দিমু নে। হায় রে বাবা রে, সবতা তো করবায় ঠিক আছে। ও বেটি, তুমি এখন বুঝতায়, তুমারে বারবার আমি বুঝাইরাম, তুমার বিয়া অই গেছে, তুমার সংসার এখন, তুমি এখন গুছাইয়া রাখতায়। এখন আমি যদি সবতা, আমি কারে বুঝাই? আর তুমি যাইতায় না, তে কিতা করতায়? আমার ফুয়ারে সাঙ্গ তুলিলিরায়। ও আম্মা, তুমি খালি আমারে কুদাও কেনে গো? খালি আইতে, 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 আইতে অতা করো কেনে গো? বক্করে তো আমারে কুদায় না গো, রাত্রে আইবার সময় আমার লাগি চকলেট আনে, চিপ আনে, চুইংগাম আনে। তুমি আমার লগে খালি কুদাও কিতার লাগি গো? না, ঠিক আছে, তাইন তো রঙ্গো আছইন, আরক রঙ্গর ডিব্বা লইয়া, এর লাগি তে তাইন ইতা কররা। এই বেটি, এই, ও কিতা কইলে বক্কর? জামাইর নাম ধরি ডাকইন নি বেটি? গুনা অইবো নু? ও আম্মা, আম্মা গো, তুমি আমারে কইছো না নি, তুমার ফুয়া আমারে কুন্তা কইলে আমি তুমারে কইতাম। তুমার ফুয়া নানি, কালকে রাত্রে নানি, আমারে অনেকটা উমা দিছে, আমার যে শরম লাগছে। দূর বেইজ্জতির ফুড়ি, আমিও কইছি নি অতা কইবার লাগি তোরে, ইতা মাতইন না, তে পারে না। অতা কইতাম না নি? আচ্ছা, কইতাম না। ও আম্মা, আমি নানি আমার আব্বার লগে যাইতাম না গো। আমার নানি, আমার আব্বা আমারে একলা রুমো দেইন না, আমার যে ডর করে লাইট নিবাইলিলে নানি। আর যত মশা আমরার ঘরো নানি, আম্মা, তুমার ফুয়া নানি আমারে মশা ওলান, ওলান, ওলান মশা মাইরা দেয় গো, তাইলে আমি যাইতাম ও আল্লার দুয়াই গো মাই, তুমি যাওয়া লাগতো নায়। তুমি কিচ্ছু করা লাগতো না। তুমার যেলা খুশি অলা তুমি, জি হাছাউ কইরাম, হাছাউ। আপনার যেলা খুশি অলা চলইন। যা বুঝার নানি, আমি আমার ফুয়ার লগে বুঝমু, আর তুমার বক্করর লগে, বক্কর তো করে না গো, বক্কর রাত্রে আইবো গো। কইছে নানি আমারে সকালে। এই বেইজ্জতির ফুড়ি, তুই কিতা কইরে বুঝলে নি? তোর জামাইরে তুই তুকার করি মাতাইরে, হায় রে হায়, নাম ধরি ডাকরে কেনে বেটি? ওই যে, কামালে হুনলিবো। আমারে নানি বক্করে সকালে যাইবার সময় কইছে নানি, আমার লাগি আইবার সময় চুইংগাম আনবো। ওই, ওই, বালা, চুইংগাম একটা না 10টা, আস্তা বুয়াম সুদ্ধা খাইলাইছ। তার বুয়াম মানে না, আমি তো বক্কর যে কিপটা, কিপটা। আমার ফুয়া কিপটা নায় গো ভাই। আমার ফুয়া বক্কর আইছে, বক্কর আইছে, বক্কর আইছে, বক্কর আইছে, বক্কর আইছে। আচ্ছা। তুমি না কইলা রাত্রে আইবা? আচ্ছা, আমি এক দরকারে আইছি দেখি, ও ভাই, আমার চুইংগাম, আমার চুইংগাম। আছে ভাই, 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 ভাই। না, না, তুমি আমারে কইছো চুইংগাম আনতায়। এই বেটি, কইছে না নি, হে কিতা মাতার লাগি আইছে, মাতবার তে বাদে না তোর চুইংগাম খাইবে নে। এ বেটা, এই, ইলা তোর ভবিষ্যৎ অইতো না রে বাবা। যেতা হালত লাগাইছে, তাই কিতা করে জানোস নি? তুই বাড়ি থাকি বারইয়া যাওয়ার লাগার লগু আমার কামো আমি লাগি যাই, তাই লাগি যাই কিতা জানোস নি? ও ফুবর বাড়ি যে কামাল, কামালরে লইয়া লাগি যাই কুস্তি খেলা। বাবা বক্কর, আমার আর জানে জারের না, আমার আর জানে জারের না, ইতা যেতা হালত নানি, কিতা করছে তাই জানোস নি? কিতা করছে জানোস নি? ওই যে তুমি আর কওয়া লাগতো নায়, আমি সব জানি। কিতা? আমারে কামালে হকলতা কইছে। ও, তে তো সবতা হুনিলিছো। ও। তে তো আর আমি কইয়া লওয়া লাগতো নায়। হে, আমার কথা অইছে কিতা জানো নি? তাইরে তাইর বাপ আনিয়া ডাকিয়া সুন্দর কথা ভাই ভাইলে দিলাও। তুমার ভবিষ্যৎ মাটি, ভবিষ্যৎ মাটি করিও না পুত। মাইয়ে যেলা পারি, মাতাই মুতাইয়া যেলা পারি ফুড়ি এগু আনিয়া দিমু। ই ফুড়ি দি তুমার ভবিষ্যৎ না। যুদি কুনুগু আইন নানি, যুদি কুনুগু পয়দা অয়, তে বালা মতে ও আড়ুয়ার থাকি আরো বড় আড়ুয়া পাইবে। বাদে ভবিষ্যতে, ভবিষ্যৎ মাটি রে পুত, মাটি, ইগু বিদায় দে। পারে না গো, ইতা কইতো পারে না। ওই বক্কর, আমি আমার আব্বার লগে যাইতাম না, আমি তোর লগে থাকতাম বে। হ্যাঁ, তুমি থাকবায়, তুমি যাইতায় না, থাকবায়। তুমি চোখ টিপা মারো কেনে? আয় রে বাবা রে, চোখ টিপা মাররা কেনে বুঝরায় না নি? বাইল দিরা তুমারে, তুমারে তাইন লইয়া খাইতা। আমি ইগু মানিয়া নিতাম পারতাম নায়, কারণ আমি নিজর চউখে দেখরাম আমার ফুয়ার আগেদি ভবিষ্যৎ নষ্ট। অ পুত, এক কাম করো, যেলা কইছি বুঝাই বুঝাই তুমারে বিয়া এখান দিমু, তুমি সুন্দর করি সংসার করতায় পারবায়, ইগুলি ও বক্কর, তুমি একটা বিয়া করিলাও, আমি রুশ খাইমু, আমি দই খাইমু, আমি কতদিন রুশ খাইছি। ও দেখছো নি আম্মা? কিতা? কোন মানুষটারে তুমি ঠকতায়? এ? ও যে, ইতা বুঝের নি কুনতা? কিতা? এমনে বালা আছে, বুঝছো নি কিতা? বালা আছে, ইগুরে যুদি কুনতা কও না নি বা কুনতা করো না নি, ইটার লাগি আল্লার ঘাটো ধরাত থাকবা। আল্লার ঘাটো ধরাত থাকবা, আমার বক্করে কইছে। আয় রে গো মাই, মুখখান লই আই বক্ক। তোরে আমি যেখান বুঝাইরাম, ওখান বুঝ, তাই বাপে আমি তাই বুঝাই। বিয়া তুই এখান করিলাম, নাইলে না, না, আম্মা। আমার কয়, আমার আব্বার লগে দিলে তো আমি যাইতাম না, বক্ক, এই না, না। যাইতাম না। এক কাম কর, এক কাম কর রে বাবা, দরকার অইলে ও বেটি লিয়া তুই ও বাড়িত থাক, আমি যাইরাম গি বাড়ি ছাড়িয়া। যাও গি আম্মা, tata, bye bye. Tata, tata, আল্লাহ এ, হাফেজ, টাটা। পারে না, আম্মা কই যাইতা? আম্মা কই যাইতা কি? বাবা রে পুত রে, দেখছস তো, তাইও আমারে বিদায় দিলাইছে। এর মানে আমি হরি গেলে তাই ঠিকউ ভালা অইযিবো। সুখে শান্তিতে সংসার করবো বাবা, বাবা, ও মা, ও মা, ও মা, ভাত রান্দা দিয়া যাও গো, গো, ভাত রান্দা দিয়া যাও গো, আমি রাত্রে কিতা খাইতাম গো? আচ্ছা, দেখছো নি আম্মা, কি শুনছো? আমি রাত্রে ভাত খাইতাম কিতা দি গো? ভাত খাইবার ব্যবস্থা করমু, আমি আম্মারে গিয়া আনমু নে। তুমারে এখান কথা বুঝাই। কিতা গো? ওই যে কামাল আছে না? কামাল আইলে কামালর লগে তুমি খেলিও না। কামাল এগু নানি শয়তান। বুঝছো? কামালর নানি, কামালর আম্মার কাছ থাকি নানি 5 টেকা চুরি করিয়া নানি আমারে কইছে চকলেট খাওয়াইবো। ওটার লাগি আমি তার লগে তুমার লাগি তো আমি চকলেট কইছি দোকান থাকি আনমু। তে তুমি তার কাছ থাকি চকলেট কেনে খাইতায়? খাইতাম না। না, আর তুমি তার লগে খেলাও নানি। ইতা খেলাইও না, আম্মা ইতা দেখলে বালা। কামালর নানি, ও ঘরো কুনাত এখন নানি, এই চুমকি খেলতে নি, আর কুতকুত খেলতে নি, ও ওটার লাগি আমি। আচ্ছা, কামালরটা আমি দেখরাম, আম্মারে আমি তুকাই লই। এ রে, জানো নি, কামালরে নানি আজকে সুত্তামি করছে, ওটার লাগি আমি কইছি, "আরে, আরে, আরে, তোর দাদা অতখান লম্বা না, দেরি করে আম্মায় বার করে দিবে।" ও, তো বুঝছো, দেখছো নি, কামাল এগু বালা নায়। আচ্ছা। তুমি আর খেলিও না তার লগে। আচ্ছা। আচ্ছা, তুমি ঘরো যাও, আমি গিয়া দেখি আম্মারে আনি গিয়া, হ্যাঁ? আচ্ছা, হ্যাঁ। ঘরো বইও, বারা যাইও না। যাইতাম না। আচ্ছা, আমি অনো বই। অনো বইতায় নি, তো অনো বইও, আর কুনু অনো যাইও না। আচ্ছা। ইয়া আল্লাহ, তালই, ই বাড়ি যাইও না বা। কেনে বেটা, কিতা অইছে বাড়ি গেলে? ও যে বক্করর মা আছে নি, যে খারাপ বেটি, বুঝছো নি? আমারে তো মারছে মারছে, লগে চুমকিরেও মারছে, খারাপ। হ্যাঁ? তুই কিতা কস বেটা? আমার চুমকি, আমার সহচরর ফুড়িরে, তার হড়ি মারের ধরে দেখরা নি, সাহস তো কম নায়, না, না, তুই হাছা কইরে নি রে পুত? ও তালই, আমি হাছা কইরাম বা, খালি মারছে না, ওরা দিন এলে, এলে কিচ্ছে, চুল মুছি দিন কিচ্ছে, আর আমারে ধাক্কা দিয়া বার করি দিলাইছে বা, বুঝছো নি? ই কিতা কস বেটা? আমার ফুড়িরে চুল মুঠিত ধরিয়া মারে। মামুরা ফুড়িরে আমি কুনুদিন বেত দি একটা আঘাত করছি না, ফুল দি টুকা মারছি না। অথচ চুল মুঠিত ধরিয়া তাইর হড়িয়ে মারের। আমি তো বড় বালা মনত করছিলাম বিয়াইনরে, মুখে দি চাইতে তো বড় বালা মানুষ লাগছে। বালা না, বালা না। চুমকি নানি আমার লগে নানি খেলায়, এর লাগি হিংসা করিয়া তাইরে মারছে। ও তালই, কইরাম কই যাইতা? 5টা টেকা আছে নি, 5টা টেকা? হ্যাঁ? রাখ বেটা তোর টেকা, টেকা। আমার ফুড়ির অত বড় একটা ঘটনা হুনিয়া আমি খফতে চাইরাম উড়াদি অনো যাইতাম। দেখ নানি কত বড় সাহস। আমার ফুড়ির শরীলো আত দে, আমার মামুরা ফুড়ি গুতা। আমার দামান্দেও কিতা ইতা দেখে নানি? ও তালই, হে তো গারো নাই বা, হে দোকানো। হে দোকানো, তে তো আমার ফুড়িরে একলা কিবা খুব বেশি নির্যাতন করে। ওই, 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 যে মাইর খুব বেশি মারছে। মারে রে। বেটিগু শয়তান, বই দেখো, আমার অনো খাল নিছে কি, খাল নিছে কি। ধাক্কা মারি বার করি, আমিও কই আইছি নাকি তা? আমরা বাড়িত গেলে গাত ধরি বার করি দিমু, মনে হয় আমিও কই আইছি। না, আমার ফুড়িরে আর রাখতাম না। আমার ফুড়িরে আমি আমার বাড়িত নিমু। আমার বাড়িত নিমু, কি দরকার লাগে বইয়া খাবাইমু। ফুড়ির বিয়ার নাম লাগি গেছে তো, তে আর দরকার নাই আর বিয়ার। ওই, ওই, অত ও তালই, আনিলাও। আনলে নানি আমি আর চুমকি মিলা নি কুত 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 খেলমু নে, বুঝছো নি? দূর বেটা কুত কুত, তোর আছস কুত কুত খেলা, আমার ফুড়ির জান কিমান খুয়াইয়া হারলো। ও তালই যাও, আমার লগে আনিও চুমকিরে, বুঝছো নি? একটা ফাঁদ আইছে, মারি দে। এ কামালর মা, কামালর মা। কিতা গো? কিতা গো নানি? আচ্ছা গো, অইন কছাইন। ই তোর ফুয়া ইগু প্রতিদিন আমার বাড়ি যায় কি কেনে? আল্লাহ মাবুদ, তো কিতা অইছে গেল তে? আচ্ছা, আমার ফুয়া বিয়া দিয়া ফুয়ার বউ যে ঘরো আনলাম। হিগু আচ্ছা মনো করলাম কপালর তিন হেরে। কপালর তিন হেরে ইগু আইয়া মনো করো গুজু ঠিক আছে। কিন্তু তোর ই আড়ুয়া ইগু কিতার লাগি আমার আড়ুয়া ইগুর কান্দাত যাইতো? আরে গো বইন, তুই বুঝোস না নি? আমার ফুয়া গায়ে গতরে বড় অইলে কিতা অইবো? তার মনটা অখন বাইচ্চাইন্তর লাখান ছোট রই গেছে। তুমি কইলায় আর আমি মানিয়া নিলাম কি? আচ্ছা গো বইন, কিতা করমু আমি কছাইন? আমি তো তারে নিষেধ করি, যাইতো না, এরপরেও যায়গি। হয়তো কইনা বেটি মায়া করইন, ও মায়ার পাইয়া যায় গিয়া। আমার কইনা বেটিয়ে যুদি মায়াখান বুঝি লইতো, তে উঠানো কুতকুত খেললো না অনে। তোর ফুয়ারে লইয়া কিতা করে জানোস নি গো বইন? আস্তাটা দিন এই মইয়াল দেয় উঠানোর মাঝে। আমি বারবার কই, "ও বেটি, তুই অইলে আমার ফুয়ার বউ, তুই কাম কাজ কর।" না, তাই ইতাত নায়। এক সিধায় আরক সিধারে লইয়া আস্তাটা দিন আমার বাড়ি এখানো উলি দেয়। ইয়া আল্লাহ গো বইন, যেলাখান কইছত বুঝা যার না জানি কুন গজব ঘটাই দিছে আমার ফুয়া। এ যারা খেলাইছে অইতো, এর চেয়ে তো বেশি কিচ্ছু নায়। তোর কথা বুঝা গেছে, আবার না জানি মহাভারত অশুদ্ধ অই গেছে। বইন গো, তুই তো কইবে, কওয়ার কথা, কিন্তু গাঁওর মাইনষে তো ইতা বুঝতো নায়। মাইনষে কইবো কিতা জানোস নি? নয়া কইন্যা বেটি থাকতো ঘরর মাঝে, ইয়া আরক ফুয়ারে লইয়া কুতকুত খেলায়, কত জাতর মাত আইবো গো বইন, ইতা সহ্য করার মতো নায়। আল্লাহ মাবুদ, বাড়ির ভিতরে অইতো খেলার, বাড়ির বারা তো আর যার না, বারা মাইনষে খবর পাইতো কই থাকি। অবশ্য বাড়ির আশেপাশে হকলেউ জানে, তোর বউর একটু বুদ্ধি শুদ্ধি কম। অত, অত কুচা কান দিলাইলায়, কুচা কান দিলাইলায়, এর লাগি কইলাম গো বইন, তুমার সিধারে তুমি তুমার সামলাইয়া থই দিও, আর আমিও আমার বুঝ করি ফালাইছি। বউমারে দিলাইতাম তান বাপর বাড়ি, তান বাপরে যেলা পারি আমি খবর দিয়া আনতাম। ইয়া আল্লাহ, ইলা কইস না রে, দিলাইতে কেনে? বিয়া করি আনিলাইছে জাগাত, রাখি দে কষ্ট মষ্ট করি। এক কাম কর। এমনেও বুঝ অইবো নে। আরে হায়, কিলা বুঝাইতাম, এক কাম কর গো বইন। দুইটা দিন নানি, ও ফুয়া বউ গুতারে আন। আনিয়া দেখ কি যন্ত্রণার মাঝে আমি আছি। আচ্ছা, যা আমি আনমু। তুই যখন কইলিছস ইখান, আমি এনে মানুষ করি তোরে দেখাইমু। বেটির কিছু বুদ্ধি শুদ্ধি দিয়া দিমু, যা। আচ্ছা গো জানু, আমি একটা জিনিস বুঝলাম না। কিতা? কিতা বুঝাইতে চাইরে? মানে আমি তাইরে কুনতা শিখাই না। খালি তুই মানুষ বানাইতে পারবে, আমি মানুষ বানাইলাম না, আমি অমানুষ বানাইলাম নি? তুই পারে না দেখিয়া লাগতে চাইরে বেটির বাপর বাড়ি দিলাইতে। আমার কাছে তুই সপ্তাহ দিন দে, দেখবেন আমি অনেকটা জ্ঞান বুদ্ধি দিয়া দিমু মাথা। বুঝছি, কার হুদ্দা খাও গো বান্দি ঠাকুর চিনো না, আমি কার হুদ্দা। আল্লাহ মাবুদ, অইছে গো বইন, তোর সারিন্দা খান বন্ধ কর। যে এক মেলা নিজে দেবলা আটা মুখান, আমার ফুয়া বাড়িত আউক, আমি তারে বুঝাই সুঝাই কইমু নে, দরকার লাগলে আর তারে যাইবার দিতাম নায়। আচ্ছা গো বইন, অউ কামটা কর, তোর ফুয়া তুই সামলাইয়া রাখিস, আর আমার ব্যবস্থা আমি কররাম। বিচার দিতে আইছত, হয়তো হেরান অইগেছত, তোরে দেখিয়া লাগে যে হেরান অইছত। আয় ঘরে দি আয়, ঠান্ডা একটা শরবত খাইয়া যা, পান খাইয়া যা, আয় ঘরে দি আয়। না গো বইন, আমার শরবত খাওয়া লাগতো না, যে শরবত খাওয়ানি লুয়ার আমার ফুয়ার বউয়ে। কত মাইনষে কত জাতর কথা কইরা, অউ শরবতেও আমি ঠান্ডা। তুমার ঘররটা শরবত খাইয়া আমার ঠান্ডা অওয়া লাগতো নায়। যাইরাম গিয়া আমি, তুমার ফুয়া গুতা তুমি সামলাই লিও। আচ্ছা ঠিক আছে, শরবত খাইতে হলে যাকে। আই যাই, ফুয়ারে দেখি প্রেম কতদিন টিকাইয়া রাখতা পারো। আল্লাহ মাবুদ, আল্লাহ মাবুদ, আল্লাহ, এক মুখ বাই দিছরা দেখিতা। কুবুদ্ধি রে বুদ্ধি দিলে বুঝে গালি, আর সাউন্ডটা ভাঙ্গি আমার ফুড়িও করে খালি। বালা বুদ্ধি দিলাম, এখান সপ্তাহ লাগি বউরে দে, ঠিক করে দিমুনে মাথা, না। দেখা যায় না, আউক আইজকে। দেখাই না, আমি তারে কিতা করি। আমার তো হে চিনেন না। দেশের মাটি আমার খাঁটি, ও আমার বাংলার মাটি। ও আমার আম্মা গো, আম্মা গো। আছলে কই তুই? তুই আছলে কই? কেনে তোর মানষর লাগি, মানষে আমার কথা কই যাইতো পারে কইয়া? কেনে তোর মানষর লাগি? মুখ বন্ধ কর, মুখ বন্ধ কর। ও আম্মা, আখতা ধরি আমারে মারো কেনে গো? ও আম্মা, আমি এনে কুত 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 খেলাত আছলাম গো মাই। কুত কুত খেলাত আছলে? তোর কারণে যে মানষে আমার বাড়িত বেইজ্জত অই যায়, তোর কিন্তু গাত লাগে না নি? ও আম্মা, কে বেইজ্জত করছে গো? কে করছে নানি? আর কে কইতে পারছ না নি? ওই তো বক্কর মাইয়া বাড়িত আমার বেইজ্জত অই গেল। ইয়া, ও আম্মা, ই বেটিগু বড় খারাপ গো মাই। আমারে বেইজ্জত করিয়া দিলাইছে, লগে চুমকিরেও বেইজ্জত করছে। এই, এই, চুমকি করছে না? তোর বড় ভাইর বউ নানি? ও না আম্মা, চুমকি নু আমার খেলা সাথী গো, আমরা একলগে কুত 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 খেলি। ও গুলাম বাইচ্চা, ইগু তোর খেলা সাথী অইবো কিলাখান বে? ইগু তো তোর বড় ভাইর বউ, তুই ভাবি কইয়া ডাকতে। তুই কেনে কইছি ইগু খেলা সাথী তোর? এ, ও আম্মা, ইতা কিতা কও গো? আমার লগে নু তাই আস্তা দিন কুত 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 খেলায়, আমরা আম ভর্তা খাইলাম, তে আমি তাইরে ভাবি ডাকতাম কেনে? তাই তো আমার বন্ধুর লাখান। অত বন্ধু বান্ধবীর দরকার নাই। আইজ থাকি তুমার ই বাড়ি যাওয়া নিষেধ করিয়া দিলাম। তুমি ঘর থাকি বারইতে পারতায় নায়। ও আম্মা, তাইলে আমি কার লগে কুত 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 খেলমু? তুমি কিতা আমার লগে কুত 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 খেলবায় নি গো? তুমি নু বড় মানুষ গো। ও, আমার তো আর খাইয়া তুমার লাখান কাম নাই নানি। আচ্ছা, তুই কছাইন, ও যে আমার তুই ধান হুকাইতো, ইতা কিতা তুই করবে নি? করবে নি তুই? মাতস না কেনে? ও আম্মা, কিতা মাততাম গো আমি? কুনু মাত আগা মাথা তো বুঝি না আমি। তে যেলা কইছি অলা, তুই বাড়িখান দয়া করি আর যাইস না। তোর কারণে কিন্তু মানষে আমার বাড়িত বেইজ্জত করে। তোর কিতা হায়া শরম কুনুদিন অইতো না নি? আচ্ছা তুই ক, তুই তো খালি বড় অইছস, তোর কিতা বুঝ আল্লায় দিতা নায় নি? ইয়া আল্লাহ রে গো আম্মা, তুমি বেকার মাতরায়। ই বেটিয়ে তুমারে কিতা বেইজ্জত করতো গো? ই বেটির মাথার সমস্যা গো, বুঝছো নি? ই বেটির তা ধরিও না, ধরিও না, বাদ দিলাও। হিগুর মাথার সমস্যা, তোর মাথা যে বালা নানি, আর তাইর ফুয়ার বউর মাথা যে বালা। ও, আয় বাড়িত আয়। আমরা দুগে আস্তা দিন কুত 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 খেলি রে। তাই আমারে আম ভর্তা বানাই খাওয়াইছে গো, মজা লাগছে। আচ্ছা, এবলা বাড়িত আয়, বাড়িত আয়। আট। লাঠি ফালাও, লাঠি ফালাও। আচ্ছা, ফালাই। আম্মা, লাঠি ফালাও না। লাঠি ফালাই দেবে গো, মাই দিছি না, মাই দিছি। এ, তুই কই, ও বাদা, ও বাদা, ও বাদা। আচ্ছা, অনো উবাও, অনো উবাও, আমি বুঝি। তুমি কিতা? কিতার লাগি গোসা করো? আমি বাড়িত যাইতাম না নি? ও। আমি বাড়িত যাইতাম না। মরিয়া একা যাইমু, পথে ঘাটে দরকার অইলে ভিক করি খাইমু, তার বাদে ই বাড়িত গিয়া উঠতাম না। কিতা? কিতা মনে করছস? বেটির পক্ষ লইয়া আমার লগে এখন মাইর করতে আইছস নি? কার পক্ষ লইতাম গো মাই, কও চাইন? ইগু কুনু মানুষ নি, কও চাইন? ইগু কুনতা বুঝে নি? বুঝে না, এর লাগিও তো সিধামি করিলায়, এক সময় এখান করে। এ বক্কর, তুই তো বুঝছস। হ্যাঁ। তুই তো বালা মতে বুঝছস, ইগু যে আড়ুয়া। অয়। ইগু যে সিধা, ইগুরে লইয়া সংসার অইতো নায় রে বাবা। এরলাগি কইরাম, ইগুতারে তুই ছাড়ি দে, দরকার অইলে তোর হউররে খবর দে। হউররে খবর দিয়া নানি, অগুতারে ছাড়ি দে। আর পারতাম না রে বাবা, আমার জানর উপরে উঠি গেছে। ঘরো আইবার কথা কইলে, কয় তোর নাম ধরিয়া। আমি কই, "ও বেটি, পারে না, ইগু তোর জামাই, নাম ধরইন না, জামাইর নাম মুখো লওয়া ঠিক নায়।" কিতা তাই বুঝার চেষ্টা করে না, ইগু যাইতেও চায় না, আমি কই গিয়া করতাম? ও মাই, আচ্ছা কও চাইন, কইন্যা দেখাত তো তুমি গেছো, আমি গেছি নি? আমি তুমার উপরে ছাড়ি দিছি। তুমি নিজে দেখিয়া বালা সুন্দর সান্দর দেখিয়া লইয়া আইলায়। অখন ঘরো আইয়া দেখা গেল ইগু একটু বুদ্ধি প্রতিবন্ধী, মুখে মাতে এখান, মাথায় কাম করে এখান, যেখান বুঝে না অখান করে খেলায় ধুলায়। ইগুরে লইয়া তো আমি বড় বিপদো আছি। এরপরেও আমি মানিয়া নিছি কি আমার ভাইগ্যরে। অখন কও চাইন ই মানুষটারে কিলা আমি ঠকতাম, কিলা ঘর থাকি বার করিয়া দিতাম? বাবারে, ইখান অইলো আমার কথা। আমি ভুল করছি, আমি চাইরাম আমার নিজর আতে শেষ করি দিতাম। মাইগো, একটু চিন্তা করি দেখো, একজন অসহায় মানুষ, দুর্বল মানুষ, তার উপরে যত তুমি আঘাত করো না কেনে, হে কুনু উত্তর দিতো পারবো নি? এরলাগি আমি কইরাম, মন থাকি বাদ দিলাও, আর নিজে যেহেতু মায়া করো, মায়াত রাখিলাও, আর মায়া করি করি দিন পার করিলাও, আমার চিন্তা করা লাগতো নায়। আমার যেলা নসিবো আছে, অলা চলবো। বাবারে, তুমি কিতা বুঝাইতা চাইরায়, ইখান মাইয়ে বালা করি বুঝরা। ই বেটি যুদি ছাড়ানিত যায়গি বদদোয়া লাগবো। ও ফুত, আমি ছাড়ার কথা কইরাম না, বেটি ইগু থাকউক। আর নাইলে তাইর বাপর বাড়ি রাখবে, হনো খানি খরচ দিবে, তার বাদেও নানি তুই এখান বিয়া শাদি কর। আমার কিতা শখ নাই নি নাতিনর সার মুখ দেখতাম? আচ্ছা, যেতা করি বাদে করমুনে, এখন অইলো গিয়া বাড়িত আও। ইগুরে একলা বাড়িত থুই আইছি, আর কুনখান করবো? যাইতাম নি বাড়িত, তুই যেলা কথা দিবি অলা রাখবে তো কথা। আমি কইছি বাড়িত যাই না কেনে, ইগু দেখছো না নি, এসে আর কুন ঘটনা ঘটাইবো, কমেদি তুকানিত বার অইযিবো। আমি তো ইগুরে থুইয়া আইয়া আরো চিন্তাত পড়ছি। যাইতাম নি? অয়। দেখিস কথা বদলাইস না রে বাবা। বাড়িত যাও না, কথা বদলাইলাম কিতা? আমি তুমারে কথা দিছি নি? এখনো কথা দিছি না? হনো যাইবায়, বুঝবায়, তুমার বিবেকে যুদি ধরে, মাথা ঠান্ডা করিয়া তুমি যেখান বুঝবায়, যেখান কইবায়, আমি অখানো আছি। আচ্ছা, আয়। আও। বাড়ির রাস্তা আনতে হবে, ঠিক করি। অয়, ভালা আছস নি? কিতা রে? ভাই, আছি ভালা। বাক্কা বড় অই গেছস দেখা যায়। আমার তো কইলাম ভাই, আমারে বিদেশ নিতা। বিদেশ তো রে ভাই নিতাম, কইলেউ তো নেওয়া যাইতো না। আগে তো এত ব্যবস্থা করতে অইবো না। তোর পাসপোর্ট উসপোর্ট বানাইছস নি? ইটা তো সব কিছু রেডি আছে। তুমি কইলে আমি ওটা রেডি করিয়া ভাইরে কইস, ভাইয়ে ব্যবস্থা করইন। আর আরেকটা কথা আছে, তুমি ইনো যেলা বাউন্ডারি ঘুরাইরায়, ইনো কিন্তু ঘুরানির জাগা নায় রে ভাই। ইনো গিয়া তুমি কাম করতে অইবো, কাম করতে অইতো, বেশি সময় কাম করতে অইবো, ঘুমানির সময় পাইবায় কম। মানে খালি বন্ধু বান্ধব আড্ডা বাড্ডা কিচ্ছু নাই রে ভাই। তুমার যুদি মনো লয় বুঝো, তাইলে ভাইরে জানাইও, ভাইয়ে একটা ব্যবস্থা করমুনে। আচ্ছা রবো, টেকা রুজি করলে তো কষ্ট একটু করা লাগবো। আর বন্ধু বান্ধব দি কিতা করতাম, আগে অইলো টেকা। অউ তো সাব্বাস, মনর ভিতরে যুদি অকটা হারাই দেও যে আমি টেকা রুজি করা লাগবো, আমার বন্ধু বান্ধব আত্মীয় স্বজন ইতা কিচ্ছু নাই, আগে অইলো টেকা, তাইলে কামিয়াব অইতে পারবায়। তুমি ভাইর বায় চিন্তা করি দেখো, ভাই গেছলাম পয়লা যেতকু, ভাইরে অসহায় লাগছে, যে রুমো মাঝে বই রইছি, এক হাপ্তা কুনু কামও করছি না। এরপরে আল্লায় দিছইন, কাম কাজ করছি, অউ দেখো, হিনো আমার বড় বড় দুইটা শপ আছে। আচ্ছা। শপো মানুষ 18 জনে কাম করে, আমি অইলাম তারার ওনার। ওরে বা ভাই, লেখাপড়া তো কম করছি না, বিদেশ গিয়া দেখি একটা ব্যবসা বাণিজ্য করিয়া যুদি কিছু টেকা কামাইতে পারি, তো মনো করো উন্নতি করতে পারি। ভাইরে, খালি লেখাপড়ায়ও কিচ্ছু অইতো না। হিনো দেখা যায় অনেক শিক্ষিত ফুয়াইনও বেকার ঘুররা। মূল কথা অইলো পরিশ্রমী অইতে অইবো, তুমার মেধা খাটাইতে অইবো, তউ গিয়া তুমি রাইজ করতে পারবায়, আর নাইলে কিচ্ছু করতে পারতায় না। ভাইরে বা, আমার ভিতরে কুনু আলসি নাই। টেকার লাগাল যুদি একবার পাইলাই, তে দেখবায় নে আমি কিতা করি। তুমি খালি একবার আমারে নেওয়ার চেষ্টা করো। ভাইরে, আমি তো তোরে কইছি নিমু, তুই ভাইর টাইন খালি পাসপোর্ট খান আনিয়া দে, বাকি ব্যবস্থা ভাইয়ে করমু। আচ্ছা তো ভাই, ঠিক আছে, ফাইনাল কথা। কি অবস্থা আছে? তুই তো কামালে আমারে ফটো যেখান কইছো, ওখান দেখা বাঁচাও আমার ফুড়িরে। ও বিয়াই, আল্লাহ দামান, আমার ফুড়িরে মারতে মারতে দেখাই নুন অজ্ঞান করি ফালাইয়া রাখি দিছে। হ্যাঁ? ও চুমকি, চুমকি, কেউ নাই রে বে? এগু মানষে ধরলো না আমার ফুড়িগুতারে। ও চুমকি, চুমকি, ও চুমকি, ও ভাই, ও ভাই, উঠ, উঠ গো ভাই, ও ভাই, তোর কিতা অইছে? ও পুত, ও পুত, ও চুমকি, তোরে কে মারছে? ও চুমকি, তোর বাপ, ও চুমকি, চুমকি, তোর বাপ আইছি গো, তোরে কে মারছে? আব্বা, হ্যাঁ? তুমি কেনে কিতা? তোরে মারছে কে? ইনো ইলা ফালাইল কেনে? অজ্ঞান, কিতা অইছে? আমারে কে মারছে? তোর হড়ি আর তোর জামাইয়ে নির্যাতন, নারী নির্যাতন মামলা দিয়া জেলর ভাত খাওয়াইলি ও গল্ডির তরে, ও গল্ডির তরে আমার ফুড়ির গাত হাত তুলা। নানি, আব্বা, কিতা কও বা? নানির কিতা অইতো বা? নানি তো কতদিন আগে মরি গেছইন। দূর বেটি, নানি নায়, নারী নির্যাতন মামলা। তোরে যে তোর হড়ি আর তোর জামাইয়ে যে নির্যাতন করিয়া মাইর দইর করছে, এরার উপরে আমি থানাত গিয়া কেস দিমু নারী নির্যাতন। না বা আব্বা, বক্করে আমারে মারছে। মারছে না তো। আর আমার ওই যে হরি আম্মা আছইন না নি, আমার হরি আম্মা মারছইন না। ওই যে কামাল আছে না নি, কামাল ও দেখো, অনো কুতকুত খেলাইবার সময় না চুরামি করছে। ওটার লাগি আমি তারে তুক দিছি। আর কইছি, "আরে, আরে, আরে, তোর দাদার লাম্বা দাড়ি।" কইয়া বাড়ির থাকি বার করিয়া দিছইন আমার হরিয়ে। ই কিতা কস বেটি, কামালে আমারে রাস্তাত পাইয়া কইলো, তোর হরিয়ে তোর লগে যে দুর্ব্যবহার, খারাপ ব্যবহার করে, এরপরে তোর জামাইয়ে খুব বেশি মারধর করে। হুন, তোরে যদি হুমকি দিয়া থাকে, ডর ভয় দিয়া দেখাইয়া থাকে, ক। ইতা কুনতারা তোরে? ও আব্বা, হুনো বা, আমার জামাইয়ে না নি, আমার বক্করে না নি, আমারে চুইংগাম আইনা দিছে, চকলেট আইনা দিছে, আমারে মারে না তো। বুঝছি, তুই ডরাইরে, তোর হরিয়ে তোরে মারিলিবো, জানে মারিলিবো। হুন বাপ, থাকা অবস্থায় আমার হরিয়ে সাবে খানসার কমান্ডার থাকা অবস্থায় আর তোর গাত এক ফুলর টুকা দিবার দিতাম না, দরকার অয় নিজে মার্ডার করি ফালাই দিমু। ও আব্বা, তুমি ঠিক কথা কইছো। আমার হরি আমারে খালি কুদায়, খালি কুদায়। কয় না হে, "এই বেটি, বাড়ি থাকি বার অইবে না। এই বেটি, কলপাড়ো গিয়া পানি ছানবে না, ঠান্ডা লাগি যিবো। এই বেটি, মাছের কাটা বাইচ্চা দিমু, তারপরে খাইবে।" আমারে একলা একলা মাছ খাইবা দেয় না। আমার হরি যে কিপটা কিপটা, যে শয়তান শয়তান। এরপর আনি আমারে একলা একলা ভাত খাইবা দেয় না। আর বক্করে কিতা করে জানো? না, কইতাম না। আমার হরিয়ে কইছে, সবটা কইতাম না, সবটা তোমারে কইতাম না, আমার শরম লাগে। কামালর বাচ্চা কিতা কইলো? হে, আমার ইতা তো মনো হয়, ইতা আমারে লাগাইছে। আমার ফুড়িয়ে যে বাটে কর, তাইর হরিয়ে মাছ বাছিয়া দেইন, মুখো তুলি খাবাইন, তাইরে একলা কুনুবায় ছাড়ইন না। আমার মনো হয় তাইর হরিয়ে তাইরে মায়া করইন, শাসন করইন, ইগু তো বালা জিনিস। তে হারামজাদা কামালে ইখান লাগাইলো কিতা লাগি? আমার বিয়াইন গেলা কই, বিয়াইনর লগে একটু মাতলে মনো হয় বিষয়টা ক্লিয়ার অইলো। ও আব্বা, আমার হরি আম্মারে তুকাইরে তুমি নানি? আমার হরি আম্মা নানি ওবায়দি গেছইন গি। আমি আমার হরি আম্মারে কইছি নানি, ওই যে tata, bye bye, আল্লাহ হাফিজ, ওটা কইয়া নানি দিছি, হরি আম্মা গেছইন গি। কিতা কইন জানো নি? কইন নানি বক্করে আবার বিয়া করাইতো। আমি কইছি আবার বিয়া করতো বক্করে। আমি রুশ খাইমু, দই খাইমু। এবার বক্করে আমারে কইছে নানি, আম্মা গুসা কইরা গেছে গি, তুমি কুনুখানো যাইবায় না, অনো চুপ কইরা বও, কুনু বায়দি যাইবায় না। আমি অনো বইছি নানি, বইতে বইতে ঘুমাই গেছি। তারা নানি ও বায়দি গেছে গি। ও, তারা যেহেতু বারা গেছইন, তারা আউকা, আর আমিও একটু অপেক্ষা করি, আইয়া আনলে তারার গেছ থাকি বিষয়টা বুঝিয়া আমি চিন্তা করি দেখি, যদি বেজুইত দেখি, তে তুমারে লইয়া যাইমুগি গো মাই, কারণ আমার ফুয়ায়ও দেখছে না কতদিন ধরি। আর যদি দেওয়ার অয়, তে এমন টাইট করি দিমু যাতে তাইন তাইন দুম লড়াইতা পারইন না, কারণ জটিল বিষয় তো, আমি তো তুমার কথা হকলতা বিশ্বাসও করতাম পারাম না। আগে তারা আউক, আইয়া হারলে বিষয়টা তারার লগে আগে বুঝি। ও আব্বা, তুমি কিতা মাতো বা? তুমি আমারে লইয়া কই যাইতায়? আমরা বাড়িত বেটি যাইবে। যাইতাম না, যাইতাম না, যাইতাম না, যাইতাম না, যাইতাম না। আমি যাইতাম না, আমি যাইতাম না। আমি বক্করে থইয়া যাইতাম না, আমি আমার হরি আম্মারে থইয়া যাইতাম না। এ, স্যার, স্যার, আমারে, স্যার, আমারে কইছি। ওই দেখো, বক্কর আইছে, বক্কর আইছে, বক্কর আইছে, বক্কর আইছে। বক্করে থইয়া যাইতাম না। বাপ রে বাপ, কিতা রে বক্কর? হ্যাঁ? এর লাগি তো কই আমার ফুয়া অত টানাটানি করে কিতা আমারে লইয়া, সুন্দর করি সংসার করো কইয়া ফালাইয়া গেছলাম গিয়া। এখন কিতা তোর হউর আনছস নি আমার উপরে বিচার করাইতে করি? ও, হরি আম্মা। বিয়াইন, আমি একটা জিনিস বুঝলাম না, আপনার উপরে বিচার কিতা লাগি করাইতাম, আমি তো বুঝলাম না। বাপ রে বাপ, লাগে আপনে কুনতা বুঝরা না, নানি সব তো আপনে বুঝইন। আচ্ছা, বিয়াই আমারে একটা কথা কইছে, আপনে জানিয়া, উনিয়া, বুঝিয়া কিতার লাগি আপনার ইয়ে দরকার? ও দাও, ইতা কিতা দেখিয়া কিরা শান্তি করতো না। এমনেও রাগ উঠার। হেই, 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 পিছে মারো, হরে দেখি। ও আম্মা। বিয়াই, ফুড়ি গুতা সিধা, আপনে জানইন তো, ইলা কুদাইলে ফুড়ি তো ডরাইবো। বাইরে, আমি কুদাইতাম চাই না। সপ্তার বাদে, ঠিক আছে, আমার ফুয়া বিয়া দিয়া ফুয়ার বউ ঘরো আনছি। সুন্দর করি সংসার করতো। এখন তাই সংসার গুছাইতো, সংসার বুঝতো। তাই করে কিতা জানইন নি? আমরার ফুবর বাড়ির কামালরে লইয়া তাই লাগি যায় উঠানো কুতকুত খেলা। হগুরে লইয়া লাগি গাছ বাবার, হগুরে লইয়া লাগি গুয়া আনার। ইতা করিয়া কিতা সংসার চলবো? বক্কর, আম্মা নানি হে, কামাল তো বাড়ি থাকি বার হইতেছে না, আমি কুতকুত খেলাইবো কার লগে? আর আমার লগে কুতকুত খেলাইবে না। হায়। ও বেটি, ও বাপ। আব্বা, বিষয়টা আমি আপনারে একটু ভাঙ্গিয়া কই। ইনো ঘটনা অইছে গিয়া, আম্মারও তেমন একটা দোষ নাই। আম্মায় যেখান কররা, ইটা শাসন হিসাবে কররা। আর তাইন যেখান কররা, ইখান তো না বুঝিয়া কররা, আপনে বুঝরা। আমিও পড়ি গেছি এমন এক বেজালর মাঝে। বেজাল বড় কুন্তা নায়, আমি মায়াত আটকি গেছি। আম্মায় কইরা তানরে লইয়া ই সংসার বড় করতাম পারতাম নায়, কারণ তাইন তো সংসার বুঝইন না। এরলাগি চাইরা নয়া কুন্তা চিন্তা করতাম, আর আমি চাইরাম না এখন নয়া কুনু চিন্তা করতাম। ওরে বাবা, খালি তোর একলা মায়া, আমার কিতা মায়া নাই নি? মায়ায় কিতা দিন কাটি যিবো, হে? আমার কিতা ইচ্ছা নাই নি বিয়াই? নাতিনর মুখ দেখতাম, আপনার ফুড়িয়ে যদি ইতা হালত করে, নাতিনর মুখ তো দেখা দূরর কথা, আর আমার ফুয়ার ভবিষ্যৎ নষ্ট। এরলাগি কইরাম, বালা আফতা আইছইন, বালা কথা, দুইটা খাউক্কা, খাইয়া আপনার ফুড়ি গুতরে লইয়া যাউক্কা গি। বাদে যেলা অউক আমি অখানতা শেষ করিয়া আমার ফুয়ারে বিয়া দিতাম, আমি নাতিনর মুখ দেখতাম। বিয়াই, আমার ফুড়িরে তো আপনে দেখিয়া হুনিয়াউ আইছইন। আমার ফুড়ির আত ফাও, চউখ মুখ কুনুবায় লেংলা লুলা আছে নি, কুনু খুঁত আছে নি আমার ফুড়ির? খালি যেটা আছে, বুদ্ধি শুদ্ধি কম, ইগু তো আমার ফুড়ির কিচ্ছু না, ইগু তো আল্লায় দিছইন, বুঝছইন নি? আর অউ এর লাগি যে আপনে নাতিনসার মুখ দেখতা পারতা না, ইখানর গ্যারান্টি আপনে দিলা কিলা? হুনউক্কা, হুনউক্কা বিয়াই। আপনে পারবা আপনার ফুয়ারে বিয়া দিতা, আবার বেশি চালাক বউ দিয়াও আপনে চলতা পারতা না। ও আব্বা, তুমি বক্কররে কও না কেনে বিয়া করতো? বিয়া করলে নানি আমি রুজ খাইমু আর দই খাইমু। আমার ফুড়ি আমারে দই খাইবার দেইন না, আমার ঠান্ডা লাগি যায় তার লাগি। তুমি কও, কও বিয়া করিলিতো। ও দেখউক্কা, ও দেখউক্কা বিয়াই, আমার ফুড়িয়ে কর বুলে বিয়া দিতো বেটারে। কতটুক সিধা, বাইচ্চা মন, বুঝছইন নি? অউ আমার ফুড়ির বুদ্ধি শুদ্ধি নাই। অউ যে আপনে আমার ফুড়িরে মাছ বাছিয়া খাবাইন, মুখো তুলি ভাত খাবাইন, আমি আওয়ার বাদে সবতা কইছি, এর বাদে আমি কইছি আমার লগে যাইতেগি দূর, যাইতো না তাই, ইনর মাইয়াত মাইয়া থইয়া যাইতো না, আর মা মরা ফুড়ি গুতা, বুঝছইন তো? আপনে ফুড়ি হিসাবে যুদি একটু মায়া করিলাইন আর একটু হিকাইলাইন সবতা, আস্তে আস্তে ইতা ঠিক অইযিবো, বুঝছইন নি বিয়াই? অ্যাকশন। আব্বা, আসলে আপনে আইছইন বউত কষ্ট করি, আপনে ইতা লইয়া অতটা চিন্তা করবা না। আম্মায় না নি, তানরে মায়া করে। মায়া করে। মায়া না করলে এক সময় তানরে যুদি পাইন না, চউখর সামনে পাইন না, আমারে জিকাইন, "রে বেটা, ই ফুড়ি গেল কই? তুই খিয়াল রাখস না কেনে?" এর বাদে তাইন গুসা গাসা করইন, আম্মায় তো ইতা নিজর ফুড়ির লাখান নয়। আর আমি যে বারা যাই না নি, আমার মনো আর কুনু ডর থাকে না, কারণ মাই তো বাড়িত আছে। আম্মার কথা অইলো গিয়া, অউ যে তাইন খেলাধুলা করইন বাইচ্চাইন্তর লাখান না নি। অউ অতা মাইনষে, বারা মাইনষে দেখলে কিতা কইবো, আমরার লাগাবাড়ির কামাল এগু। অগু আইয়া খেলাধুলা করে, বুঝছইন নি? আর অউ আম্মায় অখানর লাগি কামালর মাটাইনও বিচার দিয়া আইছইন। অগু যুদি না আয়, আর হেও সিধা, কুন্তা বুঝে না, না করলে অনো আইয়া খেলে, দুইজনে খেলাইন। অউ দেখউক্কা। এখন কউক্কা চাইন, ই মানুষটার লগে আমি কিতা করতাম? আমার তো কুন্তা করার নাই। আম্মার কথা অইলো গিয়া, এইন যখন ইলা আছইন, তে তুই রে বাবা তোর সংসারটারে অইন্য লাখান সাজা। আমি অবশ্য আব্বা ই ব্যাপারে কুনু আগ্রহ নাই। না, না, আমারে তো কামালে আমি আইবার সময় আমারে ফটো পাইছিল, পাইয়া তো ইতা যেতা কইলো। ইনো আইয়া দেখি আমার ফুড়িরে জিকাইলাম, আমার ফুড়িয়ে কয় উল্টা। কয়, "না, না, আমি বাড়িত যাইতাম না, আমার হড়িয়ে মুখো তুলি খাবাইন, মাছ বাছিয়া খাবাইন, আমার মানে আরো কত তারে ফুত কইছে।" অখন ই ফুড়িরে লইয়া আমি কিতা করতাম? একটু তা মানিলাউক্কা। ও হুনো চাই, মানা ছাড়া তো আমার উপায় নাই। আসলে আমিও চাই, আমার আল্লায় বাইচ্চা কাইচ্চা দিলেও এক ফুয়াও দিছে, আমার আর কুনু ফুড়িন নাই। আমি মনো করি আমার ফুয়া বিয়া দিয়া ফুড়ি আনছি ঘরর মাঝে, আমি তো চাই সিধা অইলে কিতা অইবো, সব সময় মায়া করি জান দিয়া, কিন্তু কিতা করমু আমি তো বুঝতাম পারাম না ফুড়িরে। ও বক্কর, ও দেখো আম্মা কান্দে। ও বক্কর, আম্মারে কস না কান্দতো না। আচ্ছা। আম্মা কান্দিও না গো, আম্মা তুমি কান্দিও না গো মা, ও দেখো আসো। তুমি কান্দলে তাইনও কান্দবা। বিয়াই, মনো কিচ্ছু লইবা না, আমি আসলে বুঝছি না। কারণ আমিও চাইছিলাম আপনারে ডাকিয়া নিয়া কইবো, আপনার ফুড়িগু লইয়া দেখো, আমার ফুয়ারে বিয়া দিবো। ই যে হালত লাগাইছে, ফুড়ি যাইতেও চার না। আচ্ছা, যা অইবার অইছে, ইতা মন থাকি বাদ দিলাই। আমার সিধা লইয়াও সংসার চলবো।